이게 윤기가 다르지 왜? 짜장라면으로 한 판 붙어보고 싶습니다. 와 완전 특이한데 진짜 찐 원팬 요리 같은데. 저번에 방법은요, 저는 스프를 안 넣고요, 전자레인지 물을 라면에 딱 맞게 넣고 올리브유 들어있잖아요. 올리브유 기름이 뜬 상태에서 면을 넣고 먼저 돌립니다. 기름이 좀 이렇게 면에 싹 오일하게 싹 배게. 이렇게 되면 반이 있거든요. 그럼 이게 살짝 이렇게 나도 눌릴 정도라서 이때 스프를 넣습니다. 느낌이 요 정도면 이렇게 나옵니다. 달라요, 확실히. 색깔이 달라.